విజయ్ మాల్యా ఈ పేరుకు పరిచయం అక్కర్లేదు. భారత్లో చాలా మందికి తెలిసిన వ్యక్తి ఈయన. అయితే ప్రస్తుతం ఈయన భారత్లో లేడు. బ్యాంకుల నుంచి భారీగా అప్పులు తీసుకొని అవి చెల్లించకుండా ఎగ్గొట్టాడనే ఆరోపణలపై విదేశాల్లో తలదాచుకుంటున్నాడు. ఆయన ఇండియాకి రాకపోయినా ఆయన ఆస్తులపై చర్చ మాత్రం దేశంలో నిత్యం జరుగుతూనే ఉంటుంది. ఆయన కూడబెట్టిన ఆస్తులు అలాంటివి మరి. అందులో ఒకటి బెంగళూరులోని ఐకానిక్ పెంట్ హౌస్. ఓ భారీ టవర్పై వెలిసిన ఈ పెంట్ హౌస్కు చాలా ప్రత్యేకతలే ఉన్నాయి. బెంగళూరులోని కింగ్ ఫిషర్ టవర్స్ పై ఉన్న ఐకానిక్ పెంట్ హౌస్ గురించి విజయ్ మాల్యా తాజాగా స్పందించారు. నగరంలోని సెంట్రల్ బిజినెస్ డిస్ట్రిక్ట్ నడిబొడ్డున కబ్బంపాక్ దగ్గరలో ఉన్న ఆ పెంట్ హౌస్లోనే విజయ్ మాల్యా తన బాల్యాన్ని గడిపారు. మాల్యా పుట్టి పెరిగిన ఇల్లుది. ఆయన తండ్రి నివసించిన బంగ్లా అది. ఆ బంగ్లాను యథాతథంగా తీసుకొచ్చి కింగ్ ఫిషర్ టవర్ పైన పెట్టడం ఓ ఇంజనీరింగ్ అద్భుతం. బెంగళూరులో ఇళ్ల స్థలాలు విలువలు అమాంతం పెరిగిపోయాయి. మాల్యా బంగ్లా మాత్రం అలానే ఉంది. నిజానికి అక్కడ ఓ లగ్జరీ టవర్ కట్టొచ్చు, అంత స్థలం ఉంది అక్కడ. ఇదే విషయాన్ని ప్రెస్టీజ్ గ్రూప్ చైర్మన్ ఇర్ఫాన్ రజాన్ మాల్యా వద్ద ప్రస్తావించారు. తనకు ఆ స్థలం ఇస్తే అద్భుతమైన బిజినెస్ వెంచర్గా మారుస్తా అని, లగ్జరీ ఫ్లాట్స్ కట్టి భారీగా సొమ్ము చేసుకోవచ్చని ప్రతిపాదించాడు. అయితే అది విజయ్ మాల్యా పుట్టి పెరిగిన ఇల్లు. ఆ సెంటిమెంట్ను బంగ్లాని వదులుకోవటం మాల్యాకి ఎంత మాత్రం ఇష్టం లేదు. ఆ జ్ఞాపకాలు చెరిగిపోవటం మాల్యాకి నచ్చదు. అందుకే ఆయన సరదాగా ఓ మాట అన్నారు. తన బంగ్లాను యథాతథంగా తీసుకువెళ్ళి టవర్ పైన పెడితే తనకు ఓకే అంటూ జోక్ చేశారు. తన జోక్ చేశానని మాల్యా అనుకున్నారు. కానీ రజాక్ మాత్రం దాన్ని సీరియస్గా తీసుకున్నారు. మాల్యా ప్రతిపాదనకి ఓకే చెప్పారు. దీంతో విజయ్ మాల్యా ఆశ్చర్యపోయారు. రజాక్ అన్నంత పని చేశారు. ఎత్తైన ఆకాశ హర్మం నిర్మించడంతో పాటు ఆ లగ్జరీ టవర్ పైన మాల్యా బంగ్లాను యథాతథంగా పెట్టేశాడు. అందుకే అది బెంగళూరుకి ఐకానిక్ పెంట్ హౌస్గా మారింది. అయితే ఇంత చేసిన అందులో ఎవ్వరూ ఉండటం లేదు. దీనికి కారణం దాని నిర్మాణం అసంపూర్తిగా ఆగిపోవటమే. మాల్యాపై పడిన కేసుల ప్రభావం ఆ పెంట్ హౌస్పై కూడా పడింది. ఆ నిర్మాణానికి యూబీహెచ్ఎల్ లిక్విడేషన్ ప్రక్రియతో ముడిపడింది. ఫలితంగా నిర్మాణం ఆగిపోయింది. ప్రస్తుతం ఈ లీగల్ సమస్యను పరిష్కరించడానికి తను చురుగ్గా పనిచేస్తున్నా అని, త్వరలోనే తన ఐకానిక్ పెంట్ హౌస్ను దక్కించుకుంటా అని మాల్యా చెబుతున్నారు. ఆ పెంట్ హౌస్పై భారీ స్విమ్మింగ్ పూల్ ఉంది. అంతేకాదు హెలికాప్టర్ ల్యాండింగ్ సౌకర్యం కూడా ఏర్పాటు చేశారు. కేవలం ఇది మాత్రమే కాదు, ఐకానిక్ టవర్ మరికొన్ని అంశాలతో కూడా పాపులర్ అయింది. ఆ లగ్జరీ టవర్లో ఇన్ఫోసిస్ సహ వ్యవస్థాపకుడు నారాయణమూర్తి, జెరోదా ఫౌండేషన్ నిఖిల్ కామత్ లాంటి ప్రముఖులకి ఫ్లాట్లున్నాయి. ఇంతకీ విజయ్ మాల్యా పరిస్థితి ఏంటి? తన పూర్వీకుల నివాసమైన ఆ పెంట్ హౌస్లోకి ఆయన అడుగుపెట్టగలడా? ఇంతకంటే ముందు ఆయన ఇండియాలో అడుగుపెట్టగలడా? దీనిపై కూడా మాల్యా స్పందించారు. బ్యాంకుల నుంచి తను చేసిన అప్పులకి 2 రెట్లు ఎక్కువగా చెల్లించాని, తన విలువైన ఆస్తుల్ని జప్తు చేసి బ్యాంకులు వేలం కూడా వేశాయని అంటున్నారు. ఇకనైనా తనపై వేసిన కేసుల్ని తొలగిస్తే ఇండియా వస్తా అని ఆయన చెబుతున్నారు. విజయ్ మాల్యా ప్రస్తుతం బ్రిటన్లో నివసిస్తున్నారు. 2016 మార్చిలో ఆయన భారత్ను వీడిన తర్వాత లండన్లో స్థిరపడ్డారు. ఆయనపై భారత ప్రభుత్వం పెట్టిన ఎక్స్ ట్రాడిషన్ అభ్యర్థనను 2020లో యూకే సుప్రీంకోర్టు తిరస్కరించింది. మాల్యాను ఇండియాకు అప్పగించలేమని, పైకి చెప్పలేమని న్యాయ కారణాలు కొన్ని ఉన్నాయని వ్యాఖ్యానించింది. ఆ వివరాల్ని మాత్రం వెల్లడించలేదు. కింగ్ ఫిషర్ ఎయిర్లైన్స్ ద్వారా 9,000 కోట్ల రూపాయల వరకు బ్యాంకుల నుంచి తీసుకునే రుణాలను ఆయన తిరిగి చెల్లించలేదనేది ప్రధాన ఆరోపణ. అయితే రికవరీ కింద 6,200 కోట్ల రూపాయలు వసూలు చేయాల్సిన బ్యాంకులు తన ఆస్తుల నుంచి ఏకంగా 14,131 కోట్ల రూపాయలు రికవరీ చేశారని మాల్యా ఆరోపిస్తున్నారు. ఈ మేరకు ఆయన కర్ణాటక హైకోర్టును ఆశ్రయించారు. 2008లో తలెత్తిన ఆర్థిక సంక్షోభం కారణంగా తను వ్యాపారంలో తీవ్రంగా నష్టపోయాయని, న్యాయంగా విచారణ జరిగితే తను తిరిగి భారత్కు వస్తాయని ఆయన పేర్కొన్నారు. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.